Welcome everyone. Welcome you all to this Achievers Academy. I am R. Rohit Sagar, faculty for geography. So let me introduce you guys to geography, what exactly it is and what are the syllabus components that we'll be looking into it. Okay. First and foremost, what is the importance of geography? మనకు తెలియాల్సింది ఏంటంటే మనం ఎందుకు చదువుతున్నాం అనే విషయం మనకు తెలియాలండి. ఇజంట్ ఇట్ సో? బిఫోర్ వీ లెర్న్ సంథింగ్ వీఆర్ సపోజ్ టు నో ద బేసిక్ రీజన్ బిహైండ్ వై ఆర్ వీ లెర్నింగ్ సంథింగ్. జియోగ్రఫీ ప్లేస్ ఎ వెరీ ప్రామినెంట్ రోల్. లెట్ దాట్ బి ఎనీ సబ్జెక్ట్, ఇట్ హ్యాస్ ఎ రిలవెన్స్ టు దాట్ పర్టికులర్ సబ్జెక్ట్. చూసుకోండి, వెన్ వీ స్పీక్ ఆఫ్ ది జియోగ్రఫీ, హిస్టరీ, దాంట్లో కూడా వీ హ్యావ్ సమ్ జియోగ్రఫీ పార్ట్. ఎక్కడ జరుగుతుంది అనేది, వేర్ ఇట్స్ హ్యాపెనింగ్ ఈజ్ సంథింగ్ రిలవెంట్ అగైన్ టు జియోగ్రఫీ, ఇజంట్ ఇట్ సో? అండ్ ఇఫ్ దట్ యు టేక్ ఎనీ అదర్ సబ్జెక్ట్, పాలిటీ ఆల్సో హ్యాస్ సమ్ కాంపోనెంట్ ఆఫ్ జియోగ్రఫికల్ ఐడెంటిఫికేషన్ ఇన్ ఇట్. ఫస్ట్ యూనిట్ ఆఫ్ దిస్ పాలిటీ ఇన్ ఇట్ సెల్ఫ్ ఈజ్ యూనియన్ అండ్ ఇట్స్ టెరిటరీస్. మీనింగ్ వాట్? డిఫరెన్షియేటింగ్ ద పార్ట్స్ వేర్ యూఆర్ సపోజ్ టు ఇంప్లిమెంట్ వాట్ సార్ట్ ఆఫ్ లాస్. Economy is also dependent upon the geography in itself. In economy, policies are made depending upon different geographical locations. So, when you speak of this subject, when you understand the basic knowledge, when you get this basic knowledge of geography in itself, you will be able to formulate policies. You will be able to understand various other subjects. If manam oka subject gunchi maatladutunnamandi, we don't know that place, then there is no point in speaking of it, isn't it so? So it is important for everyone to understand this subject. Now, how are we going to understand? Why are we understanding this? We are through it, right? Now, how are we going to understand? What is that will be hand-holding us and taking us through this subject? For any subject తీసుకోండి, మనకి ఏముంటుంది, దెర్ ఇస్ సంథింగ్ కాల్డ్ అ సిలబస్ ప్యాటర్న్, ఇజంట్ ఇట్ సో? ఇఫ్ యూ ఫాలో అ పర్టికులర్ ప్రిడిఫైన్ సిలబస్ ప్యాటర్న్, దెన్ దాట్ బికమ్స్ వెరీ ఈజీ ఫర్ ఎనీ పర్సన్ టు clearly understand the subject. Clarity of understanding is very essential for any examination. Manaki prati examination lopala, if you understand the pattern of syllabus, then that becomes very easy for you to clear that examination. So what is that we are taking you through is the same syllabus pattern what we will be following throughout our course. Okay nande? When we speak about geography, firstly we shall be understanding geography ante enti anedi ardham chesukundam, aa tarvata we will be looking into syllabus pattern. When I say geography ante enti, the study of earth is known as geography. The description of earth is known as geography ante. We are describing earth, right, in different forms. Now when I speak of this word, how are we going to traverse that complete description? In which dimensions are we going to look into? There are various dimensions of earth kada. Okati water gurinchi maatladtaru, ledante climate gurinchi maatladochu. The formation in itself we can speak, not just of the earth. Here we shall be starting from the universe, complete universe nunchi we shall be starting and then venturing deep right into the center of the earth. Right from the top we will venturing into depth of the earth chustamu. Chusin tarvata ఆన్ ద సర్ఫేస్ ఆఫ్ ద ఎర్త్ విచ్ ఇస్ కాల్డ్ లిథోస్ఫియర్, దాని మీద ఏమేమి ఉంటాయని చూస్తాము. డిఫరెంట్ జియోగ్రఫికల్ ఫీచర్స్, బ్యూటిఫుల్ జియోగ్రఫికల్ ఫీచర్స్ ఆర్ దేర్ ఆన్ ద సర్ఫేస్ ఆఫ్ ద ఎర్త్. ఈ డిఫరెంట్ ఫీచర్స్ని చూడడము, వాటిని అర్థం చేసుకోవడము, హవ్వేర్ దే ఫార్మ్డ్, ఇవన్నీ విషయాల గురించి మనం చదువుతామండి, నేర్చుకుంటాం. అండ్ అప్లై ఇట్ ఇన్ యువర్ రియల్ లైఫ్. వర్షాలు ఎందుకు పడుతున్నాయి, ఎక్కడ పడుతున్నాయి, ఎంత పడుతున్నాయి, వీల్ అండర్స్టాండ్ ఈవెన్ దాట్ కాన్సెప్ట్. ఓషన్ అనేది ఎంత ఉంది, దాని డెప్త్ ఎంత, ఎక్కడ ఎంత ఉంటుంది. వీఆర్ సిట్టింగ్ ఇన్ అవర్ ఓన్ ప్లేస్ బట్ హ్యావింగ్ నాలెడ్జ్ ఆఫ్ ఎవ్రీథింగ్ దట్ ఈస్ అరౌండ్ అస్. దట్ ఈస్ వాట్ వీ విల్ బి లుకింగ్ ఇన్ టు. సో సీ, వెన్ వీఆర్ స్పీకింగ్ ఆఫ్ జియోగ్రఫీ, ఫస్ట్లీ ఐ సెడ్ దాట్ వీ షెల్ బి స్టార్టింగ్ ఫ్రమ్ అవుట్ సైడ్, ఇస్ ఇంట్ ఇట్ సో? అవుట్ సైడ్ నుంచి స్టార్ట్ చేసుకుంటే వాట్ ఈస్ దట్ వీల్ బి లెర్నింగ్? ఫస్ట్ ఇస్ ఆస్ట్రానామికల్ జియోగ్రఫీ. వాట్ ఈస్ దట్ వీ షెల్ బి లెర్నింగ్ ఇస్ ఫస్ట్లీ astronomical geography is what we shall be starting with. I told you, right, regarding what are present outside, right from the solar system, and then we'll be venturing into something called as physical geography.
What is that we will be learning then is physical geography. ఈ physical geography అంటే very interesting for us to understand. You see, there is something called physical, that is physically present, isn't it so? What are the physical things that are present that we can experience? మనకి formations గురించి చూస్తామండి. How earth came into existence? How earth came into existence? We'll be learning it. As a present form of earth on which we are living, why is it having this specific form? ఈ షేప్ అనేది ఎందుకు ఉంది? అసలు ఎట్లా ఫామ్ అయింది? హౌ స్టార్స్ వేర్ ఫార్మ్డ్, ఐమ్ సేయింగ్ హౌ దే ఆర్ ఫార్మ్డ్, హౌ ద గెలాక్సీస్ వేర్ ఫార్మ్డ్, హౌ ఈజ్ ద స్టార్ ఫార్మ్డ్, స్టార్ లోపల ఉన్న ఎర్త్ ఎట్లా ఫామ్ అయింది, ఎవ్రీథింగ్ ఇన్ డీటెయిల్ విల్ బి లెర్నింగ్ వేర్ ఇన్ ఫిజికల్ జియోగ్రఫీ. అండ్ ఇన్ ఫిజికల్ జియోగ్రఫీ దర్ ఇస్ అ కాంపోనెంట్ కాల్డ్ యాజ్ జియో మార్ఫాలజీ. వాట్ ఈస్ దట్? జియో మార్ఫాలజీ ఈజ్ వేర్ విల్ బి లెర్నింగ్ వాట్ ద చేంజెస్ దట్ ఆర్ టేకింగ్ ప్లేస్, ద చేంజెస్ దట్ ఆర్ టేకింగ్ ప్లేస్ ఫర్ ద ఫార్మేషన్ ఆఫ్ ద ప్రజెంట్ స్ట్రక్చర్ ఆఫ్ ద ఎర్త్. చూడండి, ద వర్డ్ ఈజ్ వెరీ బ్యూటిఫుల్లీ కాయిన్డ్. వాట్ ఈస్ ఇట్? ద వర్డ్ హియర్ ఇఫ్ దట్ యూ సీ, ఇట్స్ వెరీ బ్యూటిఫుల్లీ కాయిన్డ్, విచ్ ఇస్ వాట్? జియో అండ్ మార్ఫాలజీ. మార్ఫాలజీ మీనింగ్ వాట్? ద చేంజ్ ఆఫ్ ఎ స్ట్రక్చర్ ఆఫ్ సంథింగ్ ఇస్ సంథింగ్ బట్ మార్ఫింగ్, ఇజ్ ఇట్ సో? జియో అంటే ఏంటి? ద ఎర్త్ ఇన్ ఇట్ సెల్ఫ్. నౌ స్ట్రక్చర్ ఆఫ్ ద ఎర్త్ ఎట్లా చేంజ్ అవుతుంది అని చెప్పుకునే దాని గురించి మనం చదువుతామండి. అండర్ వాట్? జియో మార్ఫాలజీ. అండర్ దిస్ జియో మార్ఫాలజీ వాట్ ఈస్ దట్ విల్ బి లుకింగ్ ఇస్ ఇంటీరియర్ ఆఫ్ ద ఎర్త్ అండ్ ద సర్ఫేస్ ఆఫ్ ద ఎర్త్. అండర్ దిస్ సర్ఫేస్ ఆఫ్ ద ఎర్త్ ఏమేమి ఉన్నాయి, ఏముంటాయి మనకు సర్ఫేస్ ఆఫ్ ద ఎర్త్ లోపల, ఎట్లాంటి డిఫరెన్షియేషన్స్ ఉంటాయి, ఎవ్రీథింగ్ విల్ బి లెర్నింగ్ ఇన్ డీటెయిల్. ఈచ్ అండ్ ఎవ్రీ పాయింట్ విల్ బి కవర్డ్ ఇన్ దేర్, ఓకే? అండ్ ఆఫ్టర్ లెర్నింగ్ ఇన్ టు దిస్ విల్ బి లుకింగ్ ఎట్ వాట్? ఎక్స్టర్నల్ ఫార్మేషన్స్. బయట ఎట్లాంటి ఫార్మేషన్ జరుగుతాయి, వాల్కనిజం గురించి చదువుతాము, రాక్ సైకిల్ గురించి చదువుతాం మనము. వాల్కనిజం, రాక్ సైకిల్ అయిపోయిన తర్వాత వీ షాల్ ఆల్సో బి లుకింగ్ ఇన్ టు సంథింగ్ కాల్డ్ యాజ్ ఎర్త్ క్వేక్స్. ఇట్లా వేరే వేరే విషయాల గురించి వి విల్ బి లెర్నింగ్ అండర్ వాట్? దిస్ పర్టికులర్ జియో మార్ఫాలజీ. ఎక్స్టర్నల్ స్ట్రక్చర్ ఆఫ్ ద ఎర్త్ అనేది ఎట్లుంటుంది, మనకి వేరియస్ డిఫరెంట్ ల్యాండ్ ఫామ్స్ అనేవి ఏముంటాయి, మనకి ప్లాట్యూస్ అనేవి ఏముంటాయి, ప్లెయిన్స్ అనేవి ఏముంటాయి, యు నో దెమ్ రైట్? వాట్ ఇస్ అ ప్లాట్యూ? ఇండియానే తీసుకోండి, రైట్ ఫ్రమ్ టాప్, రైట్ ఫ్రమ్ ద టాప్ నార్త్ 37.6 degrees నార్త్ నుంచి చూసుకుంటే మనకి ఏముంటుంది అంటే మౌంటైన్స్, బ్యూటిఫుల్ మౌంటైన్స్, గార్జియస్ లుకింగ్ మౌంటైన్స్, సెనిక్ బ్యూటీ దట్ యూ కెన్ ఎక్స్పీరియన్స్ ఇన్ ఎనీ లైఫ్ టైమ్ ఆఫ్ యూర్స్. మౌంటైన్ తర్వాత మన కిందకి వచ్చినామంటే ప్లెయిన్స్ ఉంటాయి, తర్వాత ప్లాట్యూస్ ఉంటాయి, అండ్ డిఫరెంట్ మౌంటైన్స్ అట్ ద సైడ్స్ ఆఫ్ అవర్ కోస్టల్ రీజియన్స్. ఆల్ దీస్ థింగ్స్, బ్యూటిఫుల్ థింగ్స్ వాట్ యూ కెన్ ఎక్స్పీరియన్స్ ఇన్ యువర్ లైఫ్ ఆర్ రెడ్ అనర్ వాట్? జియోగ్రఫికల్ మార్ఫాలజీ లోపల ల్యాండ్ ఫామ్స్ అనే కాన్సెప్ట్లో వీ విల్ బి లెర్నింగ్ దెమ్. ఎక్కడెక్కడ ఎట్లాంటి ల్యాండ్ ఫామ్స్ ఉన్నాయి, ఈ ల్యాండ్ ఫామ్ ఏమంటాము, అండ్ ఎవ్రీథింగ్ వీ విల్ బి లెర్నింగ్ ఇన్ డీటెయిల్ ఇన్ దియర్. నెక్స్ట్ ఈజ్ నథింగ్ బట్ క్లైమెటాలజీ అండి. ఐమ్ జస్ట్ డివైడింగ్ దెమ్ ఫర్ అవర్ క్లియర్ అండర్స్టాండింగ్. క్లైమెటాలజీ, వీఆర్ లెర్నింగ్ ఆఫ్ ద సర్ఫేస్ ఆఫ్ ద ఎర్త్ ఇన్ జియోమార్ఫాలజీ. నెక్స్ట్ వీఆర్ లెర్నింగ్ రిగార్డింగ్ వాట్? ద క్లైమెటాలజీ. నౌ క్లైమెటాలజీ అంటే ఏంటి మనకి? వాట్ ఆర్ ద డిఫరెంట్ గ్యాసెస్ దట్ ఆర్ ప్రజెంట్, ఓకే? ఏ గ్యాసెస్ ఉన్నాయి సర్ఫేస్ ఆఫ్ ద ఎర్త్ మీద? టు సర్టెన్ ఎక్స్టెంట్ దెర్ ఆర్ డిఫరెంట్ గ్యాసెస్ దట్ ఆర్ ప్రజెంట్ ఇన్ ద అట్మాస్ఫియర్. ఈ అట్మాస్ఫియర్ గురించి మొత్తం ఇక్కడ చదువుతామండి. యాజ్ టు వాట్? ఎలాంటి గ్యాసెస్ ఉన్నాయి, కాంపోజిషన్ ఆఫ్ గ్యాసెస్ ఏమేమి ఉంటాయి, అవి ఏ క్వాంటిటీలో ఉంటాయి, ఓకే? మనకి సర్క్యులేషన్ ఆఫ్ ఎయిర్ అనేది ఎట్లా జరుగుతుంది, మనకి గాలి ఎట్లా వస్తుంది, గాలి వస్తుంటుంది కదా మనకి, వీఆర్ గెటింగ్ దట్ కోల్డ్ బ్రీజ్, హాట్ బ్రీజ్, డిఫరెంట్ సీజన్స్లో వచ్చేసి మనకి డిఫరెంట్ ఎక్స్పీరియన్సెస్ అవుతాయి మనకి. వీటన్నిటి గురించి మనం ఏం చేస్తామంటే క్లైమెటాలజీలో చదువుకుంటామండి మనం, ఓకే? వేర్ డూ యూ రీడ్ అబౌట్ ఆల్ దీస్ థింగ్స్ ఇస్ ఇన్ క్లైమెటాలజీ. సో దట్ గివ్స్ యూ ఇన్సైట్స్ ఆఫ్ వాట్ ఎగ్జాక్ట్లీ ఈస్ హ్యాపెనింగ్ ఇన్ ద అట్మాస్ఫియర్ అరౌండ్ యూ. మనం చూసుకుంటే అట్మాస్ఫియర్ అనేది ఇట్ ఈస్ అగైన్ డివైడెడ్ ఇన్ టు వేరియస్ కాంపోనెంట్స్. ఒక్కొక్క లేయర్ లోపలికి ఇట్ ఈస్ డివైడెడ్ అండి. అండ్ వాట్ ఆర్ ద ఎఫెక్ట్స్ ఆఫ్ సంథింగ్ కాల్డ్ సన్లైట్ అపాన్ ఇట్, లేదంటే వేరే వేరే కాంపోనెంట్స్ ఎఫెక్ట్స్ ఎట్లుంటాయని చెప్పేసి వీల్ బి లెర్నింగ్ దెమ్ ఇన్ గ్రేట్ డీటెయిల్, ఓకే? ఇన్ వాట్? ఇన్ అట్మాస్ఫియర్ ఇన్ సెల్ఫ్. నెక్స్ట్ వీల్ లెర్న్ సంథింగ్ ఆఫ్ అట్మాస్ఫియరిక్ ఎయిర్ సర్క్యులేషన్. ఎయిర్ గురించి చెప్పినాను కదా, మూమెంట్ ఎట్లా జరుగుతుంది అని చెప్పేసి. అవి చదివేటప్పుడు వీల్ అండర్స్టాండ్ వేరియస్ ఇంట్రెస్టింగ్ కాన్సెప్ట్స్, వెరీ వెరీ ఇంట్రెస్టింగ్ కాన్సెప్ట్స్ యాజ్ టు వాట్? యాజ్ టు వై సైక్లోన్స్ ఆర్ ఫార్మింగ్, వై రెయిన్ఫాల్ ఈస్ హ్యాపెనింగ్, వై ఈజ్ రెయిన్ఫాల్ హ్యాపెనింగ్ ఇన్ ఇండియా ఇన్ దిస్ టైమ్ ఓన్లీ జూలై ఆర్ జూన్ స్టార్టింగ్లో నుంచే వై ఈజ్ మాన్సూన్స్ టేకింగ్ ప్లేస్,
అండ్ ఒక్కొక్క దగ్గర డిఫరెంట్ టైప్స్ ఆఫ్ రెయిన్ఫాల్ ఉంటుంది మనకి, రైట్? ఒక్కొక్క ప్లేస్ లోపల డిఫరెంట్ అమౌంట్ ఆఫ్ రెయిన్ఫాల్ ఈజ్ హ్యాపెనింగ్. అది కూడా ఎందుకు అవుతుంది? మోస్ట్ ఇంపార్టెంట్ థింగ్ వాట్ వీ షల్ బి ఫోకసింగ్ ఆన్, వాట్ ఐ షల్ బి ఫోకసింగ్ ఆన్ హియర్ ఈస్ వై. అసలు ఎందుకు అవుతుంది? ఓకే, అన్లెస్ అంటిల్ యూ గెట్ ద ఆన్సర్ ఫర్ వై, వాట్ ఐ ఫీల్ ఇస్ దట్ యూ ఆర్ సపోజ్ టు వెంచర్ ఇన్ టు ఇట్. వెళ్తూనే ఉండండి డీప్ డీప్ ఇన్ టు ఇట్. వాట్ ఈస్ దట్ వీల్ బి డూయింగ్ ఇస్ విల్ బి డిగ్గింగ్ ఇట్ అంటిల్ ద రూట్ ఆఫ్ ద కాజ్ రూట్ కాజ్ ఆఫ్ ఇట్ ఈస్ నాట్ అచీవ్డ్. ఓకే, రైట్ ఫ్రమ్ ద జెనసిస్ ఆఫ్ సంథింగ్ వీ షల్ బి లర్నింగ్ రైట్ ఫ్రమ్ ఇట్ జెనసిస్ వీ షల్ బి లర్నింగ్ థింగ్స్. సో వాట్ ఈస్ ఇట్? క్లైమటాలజీ గురించి కూడా అట్లానే చదువుతామండి. లెట్ దాట్ బి జియోమార్ఫాలజీ, లెట్ దాట్ బి క్లైమటాలజీ, రైట్ ఫ్రమ్ ఇట్స్ బేసిక్స్ ఒక్కసారి మైండ్లో కూర్చుంటే యూఆర్ నాట్ సపోజ్ టు ఫర్గెట్ ఇట్ ఫర్ యువర్ లైఫ్ టైమ్. దట్ ఈస్ హౌ వీ షాల్ బి గోయింగ్ ఇన్ టు ఇట్. నెక్స్ట్ ఏంటి? గాలుల గురించి, వాటి గురించి మాట్లాడుకున్న తర్వాత వాట్ ఈస్ ఇట్? ఎర్త్, ఎయిర్ అండ్ వీ షాల్ స్పీక్ ఆఫ్ వాటర్ అండ్ వాటర్. వాట్ ఈస్ దట్ వీ షాల్ బి సీయింగ్ ఇస్ ఓషన్స్ గురించి మాట్లాడతాం కాబట్టి ఓషనోగ్రఫీ అంటామండి. ఓకే, వాట్ ఈస్ దట్ వీ షాల్ బి స్పీకింగ్ ఆఫ్ రిగార్డింగ్ ఓషన్స్ యాజ్ ఎ హోల్. చూస్తాం మనం వాటర్ కంటెంట్ అనేది ఎంత ఉంది, వాటర్ ల్యాండ్ మీద వాటర్ ల్యాండ్ మీద వచ్చేసి మనకి ఎంత అనేది, ఎక్కడ ఫ్లో అవుతుంది, రివర్ సిస్టమ్ గురించి అండ్ హౌ దీస్ వేర్ ఫార్మ్డ్ అని చెప్పేసి చూసేదాని తర్వాత స్పెసిఫికలీ వీఆర్ ఫోకస్ విల్ బి ఆన్ వాట్ దీస్ పర్టికులర్ ఓషన్స్. ఏం చదువుతాం ఓషన్స్ లోపల? ఓషన్స్ లోపల మనం ఏం చదువుతామంటే హౌ దిస్ వాటర్ సైకిల్ ఈస్ హ్యాపెనింగ్. వాటర్ లోపల వచ్చేసి వాటర్ విల్ బి రొటేటింగ్ అంటాం అన్నమాట. టెక్నికల్ టర్మ్స్ ఇప్పుడు అవుతుంది మనకి. జస్ట్ అండర్స్టాండ్ హౌ వాటర్ ఈజ్ రొటేటింగ్ ఇన్ దీస్ హ్యూజ్ వాటర్ బాడీస్. రొటేషన్ ఎట్లా జరుగుతుంది వాటర్ది అండ్ వేరియస్ అదర్ కాన్సెప్ట్స్ యాజ్ టు దట్ ఆఫ్ హౌ మచ్ లైట్ ఈస్ గెటింగ్ పెనెట్రేటెడ్, వాట్ ఈస్ ద డిఫరెంట్ ఫీచర్స్ ఆఫ్ వాటర్, వాటర్ లోపల వచ్చే ల్యాండ్ ఫామ్స్ ఉంటాయి, ల్యాండ్ కూడా ఉంటుందండి వాటర్ లోపల, వాట్ ఈస్ ద ఫ్యూచర్ ఆఫ్ ఇట్, వాట్ ఈజ్ ఇట్ కాల్డ్ నౌ, హౌ ఈజ్ ఇట్ గెటింగ్ చేంజ్డ్ కానివ్వండి, ఎవ్రీ డీటెయిల్ సంథింగ్ రిగార్డింగ్ ఓషన్స్ వీ షల్ బి లెర్నింగ్. మన ఓషన్స్ లోపల వాట్ ఈస్ దట్ యుల్ బి హ్యావింగ్ అగైన్ ఆర్ టైడ్స్ ఉంటాయి మనకి, వేవ్స్ ఉంటాయి, వీ జస్ట్ హియర్ ఆఫ్ దెమ్ రైట్. వీ కాల్ దెమ్ యాజ్ టైడ్స్ అంటాము అండ్ వీ ఆల్సో కాల్ దెమ్ యాజ్ వాట్ వేవ్స్ అంటాము. కొన్నిటిని ఇవి అంటాం, కొన్నిటిని అవి అంటాం. అండ్ వాట్ ఆర్ దే, వై దే ఫామ్, ఐఎమ్ సెల్లింగ్ యూ వై దే ఫామ్, ఆల్ దీస్ థింగ్స్ వీ షల్ బి లెర్నింగ్ ఇన్ గ్రేట్ డీటెయిల్ ఇన్ వేర్ ఓషనోగ్రఫీ. ఓకే, నౌ ఆఫ్టర్ లెర్నింగ్ ఓషనోగ్రఫీ వాట్ ఈస్ దట్ ఆర్ ఫోకస్ విల్ బి అపాన్ ఇస్ we'll be looking into something called as environmental geography. Indeed is dealt separately. Usually you will be dealing with environmental geography and in that part we shall be dealing with something called as biomes under biosphere. Okay, this component will be dealt for us. What is that we will be dealing is different biomes in a biosphere. Enti biomes ante avivi ante manaki north pole arctic region undi kada, akkada nunchi south pole daaka iskunte we are having different chetlu and different all those forests, different forest systems untai, all those thing and various other బయోమ్స్ ఆర్ యూజువలీ స్టేటెడ్ అపాన్ వాట్ ఫారెస్ట్. ఎట్లాంటి ఫారెస్ట్ ఉన్నాయో వాటి మీద బయోమ్స్ అంటాం. అవి ఏంటి, ఆ ఫారెస్ట్ సిస్టమ్స్ ఏమంటాము, వాటన్నిటి గురించి వీ లెర్న్ ఇన్ డీటెయిల్ వేర్ ఇన్ ఎన్వైరన్మెంటల్ జియోగ్రఫీ అండ్ ఇన్ దాట్ ఎన్వైరన్మెంటల్ జియోగ్రఫీ ఆల్సో స్పెసిఫికలీ వాట్ ఆర్ ఫోకస్ విల్ బి ఆన్ ఇస్ బయోమ్. వై అంటే వీఆర్ హ్యావింగ్ అ సపరేట్ మాడ్యూల్ ఫర్ వాట్ ఎన్వైరన్మెంట్ అండ్ ఎకాలజీ అండ్ సస్టైనబుల్ డెవలప్మెంట్. దేర్ యూల్ బి ఫైండింగ్ ఇన్ డీటెయిల్ రిగార్డింగ్ టెరెస్ట్రియల్ ఎకోసిస్టమ్ వేర్ యూల్ బి హ్యావింగ్ దిస్ బయోమ్స్ where you'll be having the details of our terrestrial ecosystem. So our focus will be on this to understand what forests em unnai aati gurinchi ardham chesukodaniki we are learning this environmental geography. In turn helps for Indian geography for us. Okay, ikkada daaka manam ikkada chavutamandi. Deen tarvata there is some small detail which you are supposed to focus upon, which is nothing but human geography. చిన్న కాంపోనెంట్ అండి ఇది, హ్యూమన్ జియోగ్రఫీ అని చెప్పేసి. ఈ హ్యూమన్ జియోగ్రఫీ లోపల వాట్ ఈస్ దట్ వీ షాల్ బి ఫోకసింగ్ అపాన్? సింపుల్ టైనీ థింగ్స్ దట్ వీ షాల్ బి ఫోకసింగ్ అపాన్ అండ్ వెరీ ఈజీ టు అండర్స్టాండ్ ఆల్సో ఫర్ అస్ విల్ బి పాపులేషన్ అండ్ సెటిల్మెంట్ జియోగ్రఫీ. అసలు ఎట్లాంటి పాపులేషన్ అనేది యూజువల్గా ఎక్కడ సెటిల్ అవుతుంది? సపోజ్ రివర్ సైడ్ ఉందనుకోండి ఆ సెటిల్మెంట్, దాన్ని ఏ టైప్ ఆఫ్ సెటిల్మెంట్ అంటాము? ఓకే, డిఫరెంట్ సార్ట్ ఆఫ్ సెటిల్మెంట్స్ అనమాట. అవి ఏమేమి ఉంటాయి, ఎక్కడెక్కడ ఉంటాయి, మనకి రెగ్యులర్ లైఫ్లో మనం చూస్తుంటామండి. వాట్ యూ సీ?
something we call metropolitan cities, some cities we call it as tier 1, tier 2 cities, okay, urban areas, townships, vera vera perlu unnai kadandi these things. So how are they differentiated? We learn them under what? This population and what? Settlement geography. Population, depending upon population, how they are differentiated, depending upon different patterns of settlement, what they are called, ivanniti gurinchi in great detail we will be looking into it, okay. Now this constitute what? This will be constituting what? World geography. But apart from this, if that you are missing one thing, then that should be a concern. Before you get into Indian geography, here itself possibly we'll be looking into something called as census. Okay, why is it we are looking at census here? And you are learning something regarding population and settlement geography. So what is that we shall be doing is we shall be correlating things with that of census only. So here itself, before you enter into Indian geography, you will be learning of what? This census part, what it is, what census it is, what is the statistics that are given out here, and how is it relevant to our subject. We shall be picking those things from it and then exhibiting them such that we can get a clear picture of what we are reading and what is that specific thing that we are supposed to take for the examination point of view. Chudandi, here our basic focus will be upon what? Examination. Exam oriented preparation is essential. Okay, so our direction will all the way be for examination point of view detailed syllabus accordingly. Okay, group 1 తీసుకోండి, group 4 తీసుకోండి, అక్కడ వరకు తీసుకోండి, మనకి ఎలాంటి క్వశ్చన్స్ వస్తాయి, ఎలాంటి క్వశ్చన్స్ వస్తున్నాయి, అండ్ వాట్ క్వశ్చన్స్ ఆర్ వి సపోజ్ టు ఫ్రేమ్ యాజ్ మోడల్ క్వశ్చన్స్ సో దట్ యూ కెన్ అండర్స్టాండ్ ఆఫ్టర్ కంప్లీషన్ ఆఫ్ ఎవ్రీ టాపిక్ విల్ బి లుకింగ్ ఇన్ టు దెమ్ ఇన్ గ్రేట్ డీటెయిల్. ఇవి జస్ట్ అవుట్లైన్ అండి. దెర్ ఈస్ అ వెరీ డీటెయిల్డ్ ఎక్స్ప్లెనేషన్ ఆఫ్ ఎవ్రీథింగ్ వెన్ యూ వెంచర్ ఇన్ టు ఇట్. రైట్ నౌ ఇఫ్ దట్ ఐ గివ్ యూ ఆల్ ద డీటెయిల్ సిలబస్, that won't be fitting in your mind. So what is that you can do is just get the outline of it. Morphology ante enti, climatology ante enti, oceanography ante enti, just get a detail of it so that you will get an understanding of what we shall be learning when we venture into it. Okay, so with this what we shall be doing is waiting for our sessions to start. Okay, until then, see you guys, have a great time.